ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศ ณ สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้ราชก๋านเจ้าอาวาสวัดฝายหิน และผู้อำนวยการสถานีกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูไพศิษฐ์ธรรมโชติ ต้านเจ้าอาวาสวัดหนองก๋าย ผู้อำนวยการสถานีวิทยุกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ในเมตต๋าของต้านเจ้า ผอ.ต้อม พร้อมคณะ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ในเมตต๋าบารมีของต้านเจ้าอาจ๋ารย์พระครูสุธีสุตสุนทร ต้านผู้อำนวยการกระจายเสียงจากสถานีดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งสถานีวัดยางกวง ตำบลหายา อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าของต้านเจ้าพระครูปลัดสุรเดช สิริสุวรรณโณ หรือครูบายางกวง กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต่ำสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนรับ และเจริญปอนต้อนรับญาติโยม ครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์สดของวัดฝายหิน ของวัดวังสิงห์คำ และในเครือข่าย วันนี้กราบถวายก๋านต้อนรับต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว ต้านเจ้าคณะตำบลแม่แฝก อำเภอสันทราย ซึ่งได้ติดต๋ามตลอด และบ่เต้าแต่นั้นได้สละปัจจัยร่วมโมทนาบุญกับตางวัดวังสิงห์คำตวย ขอกราบขอบพระคุณ และขอถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ ต้านเจ้าอาวาสวัดพวกจ๊างจ๊อกป๊อก จื้อป้อมได้จ๊อกป๊อก แต่บ่ได้จ๊อกป๊อกนะ วัดพวกจ๊าง ถวายก๋านต้อนรับต้านเจ้า ตุ๊ปี้เบน หรือว่าพระสนธยา จากวัดป่าแดง อำเภอเจียงดาว กราบถวายก๋านต้อนรับต้านอาจ๋ารย์ชัยวิทย์ หรือธรรมรโตภิกขุ ถวายก๋านต้อนรับต้านเจ้า ครูบาอาจ๋ารย์ตี้ได้เข้ามาจุ๊ต๋นจุ๊องค์ พร้อมกั๋นนั้นเจริญปอนต้อนฮับคุณโยมอัญชลี คำกิติ คุณโยมยุทธนา จั่งซอ หางดง คุณโยมวารุณี อินทกูล โยมปี้หมอมัทนาเน่อ อันนี้ก็เป๋นเอฟซี เป๋นแฟนรายก๋านตลอด ติดต๋ามตึงวันตึงวัน ขอต้อนฮับทุกท่านเข้าสู่รายก๋านตวย วันนี้อากาศก็อึมครึมอยู่ ฟ้าฝนหลังจากตี้ตะวาเมื่อคืนมาจ๋นเถิงเมื่อวันต๋อนเจ๊า ทะทังหลั่งลงมาจุ่มจ่ำ จุ่มฉ่ำ จุ่มเย็น แล้วก็ตะวานี้วันค่ำหันแดดเหียกำ จากนั้นก็ครึ้ม วันนี้ก็ยังครึ้มๆ อยู่ ถ้าจะมีอยู่เนาะ ก็วันนี้วันตี้ 7 เนาะ 8 9 วันตี้ 8 ก่ะ 7 ก็ว่า 8 หลงๆ ลืมๆ วันไปละ วันนี้วันตี้ 8 วันพฤหัสบดีตี้ 8 วันพูกนี้วันพระวันศีลเนาะ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ เจริญปอนต้อนฮับต้านอนุศาสตร์ อัศนัย วยานนท์ ศิษย์หลวงปู่ ศิษย์กตัญญู เถิงแม้นออกไปเปิ้นก็ปฏิบัติในด้านอนุศาสตร์ แล้วก็เผยแผ่หลักธรรมหลายอย่างอยู่ ตุ๊เจ้าก็ลักเอาเปิ้นมาออกอากาศ เจริญปอนโยมปี้จงรัก ได้เข้ามาชมเนาะ วันพูกนี้วันพระวันศีล วันนี้ก็เตรียมเนาะ เตรียมหยัง เตรียมดอกข้าวตอกดอกไม้ เตรียมไว้วันพูกนี้เป๋นวันพระวันศีล แล้วก็ตี้สำคัญจะไปลืมแหมอันนึ่งก็คือ วันพูกนี้ตี้วัดวังสิงห์คำ ปี้น้องศรัทธาวังสิงห์คำตี้ฟังอยู่เนาะ วันพูกนี้เป๋นวันสำคัญของหมู่ศรัทธา ส่งน้ำพระธาตุเจดีย์ แต่ปี๋นี้จัดแบบต๋ามสถานก๋ารณ์ เอาเจ๊า ก็หลังจากบิณฑบาตเสร็จก็ส่งน้ำก็จบเนาะ ก็เดี๋ยวต๊ายรายก๋านจะได้อู้จ๋าแหมกำนึ่ง ก็วันนี้มาฟังน้ำฟังธรรมกั๋นเหียก่อน ก็เดี๋ยวต๊ายรายก๋านก้อยอู้ก้อยเอ่ยกั๋นเนาะ ส่วนครูบาอาจ๋ารย์และญาติโยมตี้ได้เข้ามาตางเฟซบุ๊กเฟซไลฟ์ หากว่ามีอันใดจะเสนอแนะจะแนะนำก็คอมเมนต์ลงไปได้เนาะ จะได้นำมาปรับปรุงแก้ไขในรายก๋านต่อไป วันนี้เอาธรรมเตสนาเรื่องใหม่ นางมโนราปิ่นแก้ว มาเตสน์เตสนา มโนราปิ่นแก้ว วันนี้ขึ้นธรรมาสน์เป๋นผูกแรกต๋อนแรกต๋อนตี้นึ่ง เรื่องราวจักเป๋นจาใด ขอกราบครูบาอาจ๋ารย์และเจริญปอนญาติโยมได้ติดต๋ามฮับฟัง แล้วเก็บแกะก้อนไก๊เอาสาระธรรม น้อมนำไปปฏิบัติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิระสะมะเย สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อารามเม ภิกขุนัง กะถัง อารัมภา อิมัง ธัมมะเตสะนัง จาตะกัง กะเถสีติ สาธะโว ดูราสะปุริสะตังหลาย ผู้ขงขวายใค่ฮอดเวียงแก้วยอดเนรปาน อันสำราญค่ำเจ้าบ่ฮู้แก่เฒ่าจรา ปากั๋นมาอยู่ถ้าฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบสนเถิงปาย จักเป๋นอุบายเตื่อมก้ำ หื้อล่วงล้ำภัยมาร ได้เจยบานไปหน้า คือเกิดจั๊นฟ้าคงสวรรค์ สุขคืนวันบ่ขาด ในผาสาทเมืองบน หรือเกิดเมืองคนโลกหล้าบ่ต่ำจ๊า เครื่องขีสัมปัตติมีบ่ไร้ ดูตั้งใจ๋ต๋ามใจ๋ โรคาภัยใหญ่น้อยบ่จ่องห้อยกายา มีรูปโสภาบ่เศร้า อายุ 120 ขวบเข้าเป๋นหมาย ศรัทธาหลายมวลหมู่จุ่งตั้งผาสัตว์อยู่ดาฟัง ยังธรรมเตสนังแต่ไท้ เอาเป๋นไม้ไต่สอนตั๋ว หรือเอาเป๋นขัวเล่มกว้างไต่ข้ามต้าตางสงสาร จุ่งแป๋งใจ๋บานจื้นจ้อย ตวยต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ เอกัง สมะยัง ยังมีในสมัยกาละคาบนึ่งใส พระตี้ไหว้สัพพัญญู ต๋นมีมุตูแผ่กว้างต่อสัตว์อยู่ข้างสงสาร พงสำราญยังอยู่ในแก้วกู่อาราม อันเรืองงามบ่ผ่อน ตี้ในบ่อนเจตวัน คนได้หันใจ๋จื้นตุ๊กข์ปันหมื่นหายหนี อันเศรษฐีผู้ใหญ่นามกล่าวไว้ว่า อนาถปิณฑิกัสสะ มหาเศรษฐีศรัทธามีมากกว้าง ได้ก่อสร้างเป๋นตาน แก่พระทรงญาณตี้ไว้นอกเมืองใหญ่สาวัตถี ยะถา และมีเมื่อใดดังอั้น ตะตา ในกาละยามนั้นเล่า ยังมีภิกขุหนุ่มเฒ่าตังหลาย มานั่งยายมวลหมู่พร้อมนาอยู่โฮงธรรม มีก็จากกำเป๋นเหตุเปื้อจักหื้อพระเจ้าเตสน์เตสนา ว่าอาวุโส ดูกราต้านตังหลายเหย ตังหลายหนุ่มเฒ่าจุมเฮานี้เล่ามวลหมู่มาบวชอยู่จอมกั๋น ตั้งใจ๋ผันใคร่ฮอดอมตะยอดอรหันตา ก็อย่าลาสาประมาทละเว้นขาดกองดี อันพระมุนีตี้ไว้ปัญญัติไว้ดีงาม ก็ปฏิบัติต๋ามอย่าขาดอย่าประมาทลาสา อย่าหื้อตัณหามืดเศร้ามาเป๋นเจ้ากุมใจ๋ จักจ้องไปเข้าสู่ในตี้อยู่ภัยมาร เอากรรมฐานล้ำเลิศมาบังเกิดใจ๋ต๋น จักเป๋นมงคลเลิศแล้วบ่คลาดแคล้วภัยยา กั๋นละสาประมาทบ่กึ๊ดขวาดกองศีล เป๋นอาจิณละตอดบ่กึ๊ดฮอดกองดี กิเลสมีต่ำจ๊าเตี้ยงกุมกว่าเต็งใจ๋ จุ่งจักจุงไปต๋ามบาปอันกระหยาบนานา เตี้ยงจักปาหื้อได้ตุ๊กข์เอาไม้เร่ร่น เป๋นดั่งภิกขุต๋นนึ่งโสด พงจักบวชมาใหม่ไปตันใดวาสา วันนึ่งนายามเจ๊า จักไปบิณฑบาตเข้าต๋ามกอง บ่ตริป่องกึ๊ดใฝ่เอากรรมฐานใส่ในใจ๋ จากอารามไปบ่จาเฉพาะหน้า ไปสู่ในตี้อยู่ราชธานี ยังมีกุมารีผู้นึ่งเล่า งามบ่เศร้าโสภา หาญพระมารอดไกล ก็มีใจ๋ใฝ่เจยบาน นำอาหารข้าวน้ำวัตถุพร่ำปัจจัย ยอตานไปใส่บาตรอภิวาท อัญเจ้าอัญจุลี ครบสามตี้เมียนไขว้ รีบเตียวไต่คืนสู่ในตี้อยู่เกหา ส่วนภิกขุต๋นนั้นนาหนุ่มเหน้า ก๋านได้ยังเข้าภิกขาหาร ลืมกรรมฐานกว่าจ๊อย ย้อนใจ๋จ่องห้อยนางงาม มาฮอดอารามตี้อยู่ นอนคุดคู้เหมือนต๋ายใจ๋ บ่หมายข้าวน้ำ นอนเสี้ยงซ้ำคืนวัน เมื่อนั้นเจ้าภิกขุตังหลาย อันเป๋นสหายหนุ่มเฒ่า หันยังภิกขุหนุ่มเหน้านอนนาน ก็ถามอาก๋านใคร่ฮู้ ว่าสังมานอนคุดคู้อยู่คืนวัน หรือเปียธิพันธ์จ่องห้อย บ่จื้นจ๊อยในตั๋ว เป๋นเจ็บหัวคนต้อง หรือตุ๊กข์โศกต้องสันใด ขอจะไขบอกเล่าหื้อฮู้เก๊าขีญา ตี้นั้นนาภิกขุต๋นหนุ่มเหน้าก็เล่าแต่เก๊าสุดป๋าย หื้อภิกขุตังหลายมวลหมู่ได้พร่ำฮู้หันใส ว่าข้าบ่เป๋นได้ไม้หมาด บ่มีพยาธิในต๋น บ่กังวลโศกไหม้ เต้าเว้นไว้สิ่งนึ่งแล้ว คือยามเมื่อเจ๊าวันวา ข้านี้นาไปบิณฑบาต ได้ไปหันนางนาฏนารี ฮูปงามดีล้ำเลิศ ตัณหาเกิดในต๋น ใจ๋เววนติดต่อแต่นางน้อยหน่อโสภา เมื่อข้ามาฮอดสู่ยังตี้อยู่อาราม ดังจักหันนางงามยอดซอย ใจ๋จ่องห้อยคืนวันแลนา อาวุโส ดูกราต้านตังหลายเหย มวลหมู่กั๋นได้พร่ำฮู้ เล็งหันจุ่งปากั๋นกึ๊ดฮอด เหิงยังยอดกรรมฐาน อันกิเลสมารถอยไร้ ตัณหาใหญ่มัวดำ อย่าหื้อบังอำจักจอง ในแห่งห้องหัวใจ๋ ป้ำเป็งทำไปจะใจ๋ จักปาหื้อได้เจยบาน ดังพระตรงญาณเป๋นเจ้าได้บอกเล่าสอนมา ว่าคนผู้ใดนาประมาทละเว้นขาดกรรมฐาน กิเลสมารหยาบจ๊า ตัณหากล้าจังไร เตี้ยงกุมใจ๋จ่องห้อย ไปตางถอยเฮืองขี ตุ๊กข์ปามีบ่เหือด ได้ไม้เดือดเล่ร่อน เป๋นดังภิกขุต๋นบวชใหม่นั้นแลนา อะถะโข ภะคะวา เตสัง วะจะนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ตรงญาณ พงสำราญยังอยู่ในแก้วกู่กุฏิ เหตุหูทิพย์มีวิเศษ แม่นอยู่เขตอันไกล ได้ยินเสียงใสเปล่งป่อย จุเยื่องถอยกำจ๋า อันภิกขุสังฆามวลหมู่หากกล่าวอู้จ๋ากั๋น พระเล็งหันเป๋นเหตุจักควรเตสน์เตสนา จึงเสด็จมาบ่จ๊า อยู่ต่อหน้าภิกขุตังหลาย พระบุญผายต๋นผ่านแผ้วกั๋นนั่งแล้วเหนืออาสนะ จึงไขวาจ๋าถามเล่าเซิ่งเจ้า เจ้าภิกขุตังหลาย ว่า ภิกขเว ดูราภิกขุมวลหมู่ อันนั่งอยู่ใหญ่ๆ ต้านตังหลายใหญ่น้อย ใค่กล่าวถ้อยสั่งจา หันเฮามาจ๋าจวนใส่ ลวดยั้งไว้บ่เจียรจา เมื่อนั้นเจ้าภิกขุต๋นนึ่งใส่ ก็ย่อมือไหว้ทูลสา ไขขีญาเล่าเก่า บอกพระเป๋นเจ้าต๋ามมี พระมุนีฮู้แล้วก็ไขขะอุบแก้วเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย อย่าหื้อใจ๋หมายหลิ่งหลู่ เข้าไปสู่ตัณหา เฮามีศรัทธาออกบวช บวชแล้วลวดบำเพ็งธรรม จุมเงินคำจ๊างม้า สัมปัตติกว่านานา สวะวางลาตัดขาด เป๋นเจื้อจาติโพธิญาณ เอากรรมฐานผาเสริฐมาบังเกิดในใจ๋ บำเพ็งไปจะใจ๋จักปาได้ หื้อได้สวัสดี อันว่าจุมนารี โลกใต้มีบ่ได้หลายหลาม มีฮูปงามหลายแหล่ นับบ่แป๊สังขยา หากเฮาราใจ๋สอด บ่กึ๊ดฮอดกรรมฐาน กิเลสมารตั๋วถอย ย่อมจ่องห้อยกุมใจ๋ หื้อหลงไหลเข้าสู่ในตี้อยู่ตังวาย ได้ลำบากหลายโศกเศร้า ดังนักปราชญ์เจ้าโบราณ อดีตกาลนับบ่ผ่อนนานไก๋ เต้ามีใจ๋ใฝ่ห้อยฮักนางอ่อนน้อยนารี ผู้งามดีหลายแหล่ ละป้อแม่สองขา ไปแสวงหาเซาะไซ้นางนาฏไท้นารี พระมุนีกล่าวเต้านั้นแล้ว ลวดฮับขะอุบแก้วบ่เจียรจา หากเป๋นประเวณีมาแต่เก่าแห่งพระพุทธเจ้า ก็จุต๋นต๋นก็มีแลนา ตี้นั้นหนอเจ้า ภิกขุเหล่าต๋นองอาจว่าก็มาอภิวาทเนินนา ถวายนมัสก๋านว่า อตีตานิทานล่วงแล้ว อันพระต๋นแก้วใค่มา ภิกขุสังฆามวลหมู่ยังไปฮู้สันใด ขอพระจุ่งไขกล่าวแทงหื้อฮู้แจ้งต๋ามมีแด่เต๊อะ เมื่อนั้นสัพพัญญูพระพุทธเจ้า จักจาติเก่านานไก๋ นำมาไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามราย หื้อภิกขุหลายมวลหมู่ได้ปรำฮู้ต๋ามมี พระมุนีเป๋นเจ้าจึงตั้งเก๊าเตสนาว่า อตีเต กิระ ภิกขเว อุตตรปัญจนคเร อาทิจวังสา นามราชา รัชชังคเร สีวัสสะปัญจรัญโญ อัคคมเหสี จันตะเตวี นามะสรีระสัมปันเน ภิรัตตา อาโหสิ ภิกขเว ดูราภิกขุตังหลาย ผู้ขงขวายใค่ฮอดอมตะยอดเนรปาน แต่เมินนานนักโสดหลายกัปโกฏิวรรษา ยังมีพญาต๋นนึ่งใสนามกล่าวไว้ว่า อติจวงศา เสวยปราใหญ่กว้าง มีจื้ออ้างว่าอุตรนคร มีสายสมรน้อยนาฏ คือนางราชมเหสี จื้อจันตะเตวี ยอดสวยงามจื้นจ้อยโสภา ลักขณาผาเสริฐ มีศีลเกิดกับต๋น มักสร้างกุศลบ่ขาด คือใส่ข้าวบิณฑบาตยอตาน ตานแก่คนผ่านกึ๊ดยาก ตุ๊กข์ลำบากอนาถา คนแข้งขาบ่ถ้วนครบไขว่ล้วนต๋ามมี จาวปุรีใหญ่น้อย ใผมีตุ๊กข์จ่องฮอยเต็งตาน ก็ปากั๋นมาใกล้นบน้อมไหว้ทูลสา ไขขีญาบอกกล่าว ส่วนนางต๊าวเตวี ก็ยินดีจ้วยกำหื้อเขาล่วงล้ำตางผ่าน ได้เจยบานจื้นจ้อย จุใหญ่น้อยญิงจาย จาวเมืองหลายถ้วนหน้า ต่างฮักนางนราเตวี ผู้มีสรีวิราชบ่เว้นขาดคนใด เหตุนางมีใจ๋แผ่กว้าง มักก่อสร้างตังบุญ มีศีลหนุนบ่ขาด บ่ประมาทลาสานั้นแลนา โส ราชา อันว่าต๊าวอติจวงศา เสวยปรากว้างใหญ่ บ่ฮ้อนไหม้เครื่องขี เตจะมีผาบดาว 101 เต้า ขาบสมปานโจ๋ร ภัยมารอุบาทว์ บ่มาปาดเบียนขวี ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่ถมทอง คนเตียวกองละลาด บ่ฮู้ขาดนานเนือง จุมจาวเมืองใหญ่น้อย อยู่จื้นจ้อยเจยบาน สุขสำราญไขว่ห้อง คงเขตตองอุตรนคร เหตุภูธรต๊าวราช บ่เว้นขาดเสียศีล เป๋นอาจิณกึ๊ดฮอด บ่ละตอดกองธรรม จึงสุขนำจุผู้ บ่เว้นกู้ญิงจาย ต๊าวบุญผาธิราช อยู่ผาสาทเสวยศรี กับเตวีหนุ่มเนาหลายขวบเข้าวาสา คงปรากว้างใหญ่ รุ่งเรืองไขว่เวียงใจ๋ คนแดนไก๋มาฮอดกั๋นเข้าตอดต๋าหัน ก็ปากั๋นเล่าเซ้า ไปผับดาวอาณาแลนา ตะตา ในกาละนั้นเล่า หน่อพระเจ้าโพธิญาณ พงสร้างสมปานบ่ขาด ในผาสาทตุสิดา เมินหนำหนาบ่น้อย พระยอดสร้อยเล็งหันยังผิวพรรณตั๋วเก่า ว่าดูหม่นเซาเสียสะหลี ดอกไม้มีหอมหื่น เกยยกยื่นปู๋จา บัดนี้นา ก็มาเหี่ยวมันตังกิ่งก้านและใบหน่อจอมไตร หูไขว้ว่าเตี้ยงจักไกล ไกลกลาจากตุสิตา เต๊ต้องลงสู่ห้องหน่อเมืองคน หน่อตัสปนเล็งผ่อ ผู้ควรเป๋นป้อบุญนา ตังมารดาหน่อไท้ ในโลกใต้จุมปู ก็ยัง ก็หันต๊าวบุญจุธิราชยศองอาจอติจวงศา ตังมารดาแม่เจ้างามบ่เศร้าจันตะเตวี ในปุรีเวียงกว้าง นามกล่าวอ้างอุตรนคร อันว่าสองภูธรนั้นเล่า เกยเป๋นป้อแม่เจ้าเดิมมา หน่อปุทธาฮู้แล้ว ก็กลาดแคล้วผายผ่าน จากสวรรค์ตี้อยู่ลงมาสู่เมืองคน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ผาเสริฐเตวี ก็มีหั้นแลนาสารัตติยา ส่วนว่านางเตวีน้อยนาฏ นอนในผาสาทใสสี ยามราตรีเตี้ยงค่อน นางน้อยอ่อนก็มาฝันหัน ปูนอัศจรรย์หลายแหล่ ฝันว่าอาทิตย์แผ่รัศมี ใสงามดี ส่องแจ้งไปทั่วแห่งโลกา มนุษย์สาทั่วดาวต่างฮ้องเศร้าเนืองนัน แล้วปากั๋นกล้มเกล้าไหว้อาทิตย์นั้นเล่าจุคนคน แล้วอาทิตย์ก็วนไปไขว้หายเข้าป่าใหญ่ดงรี ได้ 7 ปี๋ เป๋นหมอกจิ่งปิ๊กปอกคืนมา นางบุญหนาน้อยนาฏนอนในผาสาทหอจันทร์ หลับแล้วฝันหยาบยุง ลวดสะดุ้งแล้วตื่น บ่แจ้งจื้นหอระไทย รีบเร็วไวล้างหน้าไปหาเจ้าฟ้าผัวขวัญ ไขกำฝันนั้นเล่าบอกเต้าเจ้าต๋ามมีเต้าปุรี ยศอาจฟังนางนาฏไขจา พิจารณาดูเหตุ จักเกิดอาเพศเคืองขี หรือเป๋นดีไปหน้า ต๋นเจ้าฟ้าผาบปาลา ยินสังกาแต่เล่า จึงเรียกอำมาตย์เก๊าหมอตวาย มาต๋ำนายตวายดูเหตุหื้อแจ้งเจตลังกา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนา วิเศษจาห้องเหตุธรรมเตสนา มโนราปิ่นแก้ว ผูกตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาตังหลาย วันนี้กล่าวกับผมอาตมาภาพได้นำปาเอาพระธรรมเตสนาเรื่องใหม่ เรื่องนางมโนราปิ่นแก้ว น้อมนำมาเตสน์เตสนา ธรรมเรื่องนี้มีตึงหมดกั๋น 17 ผูก 17 ต๋อน ก่ำลังได้ขึ้นผูกแรกต๋อนนึ่งอยู่ ก่ำลังนำเข้าสู่เรื่องราวเนื้อหาอยู่เน่อ ยังบ่ตันเข้า ยังนักเตื้อ ก่ำลังเริ่ม ซึ่งก็ติดต๋ามฟังกั๋นไปในเนื้อหาสาระ ในเรื่องราวของนางมโนรา ปิ่นแก้ว ว่าจะเป๋นจาใด ก็น้อมเจิญทุกท่านติดต๋ามฟัง วันนี้ก่ำลังเริ่มเข้าเรื่อง ก็เดี๋ยววันต่อไปก็จะได้นำเอาต๋อนนี้มาสรุป แล้วก็จะได้จักนำเข้าสู่ในต๋อนต่อๆ ไป เปื้อหื้อเรื่องราวมันปะติดปะต่อกั๋นเนาะ ถ้าสรุปวันนี้เดี๋ยววันพูกลืม เพราะนั้นวันพูกก็วันต่อไปก็จะได้สรุปเป๋นเรื่องเป๋นต๋อน ต๋อนแรก แล้วก็เตสน์ต่อไป เปื้อหื้อเข้าใจ๋ในเรื่องราว วันนี้ก็เวลาก็ล่วงเลยเว้ยเนาะ เผลอแป๊บเดียวก็จะหมดเวลาแหมละ ก็จะได้สงวนเวลาไว้สักเล็กน้อย ได้อู้ได้จ๋าตั๊กตายปี้น้องศรัทธาตางหน้าไมค์ ผู้ฟังตางสถานีวิทยุ ส่วนตางเฟซบุ๊กก็ญาติโยมมีอันใดจะชี้แนะชี้นำ จะอู้จะจ๋าฝากไว้ ก็คอมเมนต์เข้าได้เนาะ เจริญปอนคุณโยมธมลวรรณ ปันตา คุณโยมปัทมา แจ่มโร ก่ำลังเข้ามา ก็ขอต้อนรับตวย วันนี้ก่อนตี้จะได้เปิดหน้าไมค์อู้จ๋า ก็ขอประชาสัมพันธ์ข่าวสาร และอนุโมทนาบุญกับญาติโยมก่อนเนาะ วันพรุ่งนี้ วันพระวันศีล เดือน 10 แรกดับ แล้วจากนั้นไปแถม 15 วันก็จะเข้าพรรษาเนาะ วันพรุ่งนี้เอิ้นเจิญจวนญาติธรรมผู้ฟังเนาะ มาร่วมโมทนาบุญ ส่งน้ำพระธาตุเจดีย์ของวัดวังสิงห์คำ ได้ยึดถือปฏิบัติมาตลอดเดือน 10 ดับ เดือน 10 ดับ เป๋นวันทำบุญส่งน้ำพระธาตุ ถ้าบ้านเมืองปกติสุข เฮาก็มีก๋านใส่ขันดอกร้อยแปด ตลอดวันตลอดคืน 3 วัน 3 คืน แต่ว่าปี๋แล้วมาจ๋นเถิงปี๋นี้ สถานก๋ารณ์โรคระบาดบ่เอื้ออำนวย โควิดมาเยี่ยม ก็เลยต้องปรับก๋านทำบุญจัดงานไปต๋ามเหตุก๋ารณ์ วันปี๋นี้ก็เช่นเดียวกั๋น ก็คงจัดมอบเป๋นพิธีหื้อเป๋นสิริมงคล ก็จะทำกั๋นในต๋อนเจ๊า หรือว่าต๋อนเจ๊า ภาคเจ๊าเนาะ เจ๊ามอกใดตุ๊ลุง ก็เมื่อเจ๊าวันพูกนี้ 7 โมง 7 โมงป๋าย ญาติโยมก็มาพร้อมกั๋น เปื้อตี้จะได้ไหว้พระสวดมนต์ทำบุญตักบาตร ใผจะตานขันข้าวขันน้ำก็ได้ หลังจากนั้นได้เวลาประมาณ 7 โมงเกิ่ง 7 โมงเจ๊านะ 7 โมงเกิ่ง ก็พระเจ้าพระสงฆ์ขึ้นวิหาร ไหว้พระนบธรรมเสร็จ ก็จะได้เจริญพระพุทธมนต์ เจริญพระพุทธมนต์สมโภชน้ำขมิ้นส้มป่อย เสร็จเรียบร้อยแล้ว ก็จะได้เดินฮับบิณฑบาต บิณฑบาตเสร็จ ก็จะได้หื้อศีลหื้อปอนกับญาติโยมนำปาศรัทธาแผ่เมตต๋า เสร็จเรียบร้อยแล้วก็ลงไปส่งน้ำพระธาตุ สละสลงส่งน้ำพระธาตุ แล้วก็ทานข้าวต้ม จากนั้นก็ปิ๊กบ้าน เจิญเนาะ ใผจะมาฮ่วมก็มา โยมพิมพ์ วันพูกถ้าบ่ติดไหนก็มาเนาะ เมื่อเจ๊าก็ประมาณสัก 7 โมง ปกติมันอย่างตี้เฮามาทำบุญตักบาตรกั๋นเนาะ มาทำบุญกั๋นตี้วัดวันพูกนี้จะส่งน้ำพระธาตุตวย อันเอง ลุกขวายวันนี้ก่ำลังลุก ก่ำลังมากราบตุ๊ลุงอยู่ แสดงว่าลุกขวาย ก่อนๆ ลุกเจ๊า วันนี้ลุกขวาย อากาศดีก่ะ โยมพิมพ์ บุญใหญ่ กราบนมัสการ ก็เจริญปอนเนาะ ถ้าบ่ติดหยังเนาะ โยมพิมพ์ วันพูกก็จวนแม่เข้ามาร่วมโมทนาบุญตวยกั๋นเนาะ วันพูกนี้ส่งน้ำพระธาตุ ก็แจ้งผ่านญาติโยมตังหลายตวย แล้วก็ในส่วนแถมงานนึ่ง บุญใหม่ บุญใหญ่ งานรวมญาติธรรมตี้จะเข้ามา ก็คืองานทำบุญสืบจะต๋า ทำบุญอายุวัฒนมงคล ครบรอบวันเกิด ของอาตมภาพของตุ๊ลุง และเป๋นวันรวมญาติธรรม เอฟซี แฟนรายก๋านทุกบ้านทุกจอง เอาแสดง แม่เป๋นหยัง อยู่โรงพยาบาล หายไวๆ เน่อ เดี๋ยวว่างแวะจะแวะไปดู เดี๋ยวแม่อยู่โรงพยาบาล ขอบุญบารมีฮักษา งานทำบุญอายุวัฒนมงคล ซึ่งก็ได้จัดมาปี๋นี้เป๋นปี๋ตี้ 11 แล้วก็ทำบุญอายุครบรอบ 58 ปี๋ของตุ๊ลุง เป๋นประจ๋ำกู้ปี๋ เฮาก็จะมีก๋านทำบุญตอดผ้าป่า หรือว่าถวายตานต้นเงิน ต้นทอง ต้นเพชร แล้วก็ต๋ามจิตเจตนาศรัทธา เปื้อนำปัจจัยเป๋นก๋องทุนในก๋านพัฒนาปฏิสังขรณ์ถาวรวัตถุต่างๆ ของตางวัด ก้าใจ๊จ่ายสะปะสะปันจะอยู่ตี้นี่ ฮ้องว่ากองทุนนิธิวิสิฐศีลาภรณ์ ซึ่งได้จัดตั้งไว้ ก็นำปัจจัยเหล่าเนี้ย เตื้อเฮาใค่แป๋งนั้นกา ใค่ใจ๊นี่กาในวัด เพราะว่าเงินวัดเปิ้นจะต้องแบ่งเอาเป๋นส่วน เป๋นส่วน ส่วนพัฒนา เงินกระเป๋าของวัดก็บ่ตี้นึ่ง อันนี้ก็เป๋นส่วนพัฒนา จะซื้อดอกกา ซื้อปุ๋ยกา ตกแต่งหั้นๆ นี่ๆ กา หรือสงเคราะห์อะหยังต่างๆ ก็จะใจ๊ส่วนทุนนิธิตี้ตุ๊ลุงได้ตั้งขึ้นมานี้ ดังนั้นแล้วก็เจริญปอนเจิญจวนเน่อ ท่านผู้ใดจะร่วมโมทนาบุญในก๋านทำบุญปฐมฤกษ์เบิกฟ้า บุญใหญ่บุญใหม่ ขออนุโมทนาบุญกับโยมแม่ปราณี พยัคฆ์ไคหพล พร้อมลูกหลาน บ้านหนองแต้น สันป่าตองเน่อ นี่เปิ้นปวารณาแจ้งไว้กู้ปี๋ ปี๋ละหมื่น ละหมื่น ละหมื่น ถ้าวันใดมีโจคมีชัยก็จะเพิ่ม ปี๋นี้ก็ร่วมโมทนาบุญผ้าป่า ถวายตานต้นทองหนึ่งต้น 10,000 บาท อนุโมทนาบุญกับคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ พร้อมครอบครัว ร่วมโมทนาบุญปฐมฤกษ์ในงานทำบุญอายุของตุ๊ลุง แต่ว่าป้อเลี้ยงแจ้งเข้ามา ขอร่วมโมทนาบุญเป๋นเจ้าภาพต้นทองหกต้น แล้วก็อาจจะเพิ่มเติมอยู่ แล้วแต่ดวง ดูแหมกำ หกต้น อุทิศบุญกุศลหื้อบรรพชน อุทิศกุศลไว้ไปหน้า ก็จ๋ำนวนหกต้น คือของป้อเลี้ยงก็ห้า ของแม่เลี้ยงแหมต้น รวมเป๋นหกต้น 60,000 บาท ก็อนุโมทนาสาธุเน่อ อันนี้เป๋นบุญใหม่ตี้ได้เปิดบุญในก๋านต่างๆ ในส่วนของก๋านพัฒนาวัดก็ทำไปเรื่อยๆ และในวันตี้ 21 เฮาก็จะได้พร้อมใจ๋กั๋น ประกอบพิธียกยอดฉัตรทองคำ ตี้ได้ร่วมดันกั๋นสรรสร้าง ตลอดจ๋นญาติโยมตังหลายได้ฮอมปิดทองจังโกก็ดี ปิดทองพระเจ้าตันใจ๋ก็ดี ทุกอย่าง วันตี้ 21 จะน้อมเวนเกณฑ์ตานถวาย ยอดฉัตรเฮาได้จัดสร้างด้วยป๋ายยอดปลียอดทองคำน้ำหนัก 9 บาท ดังตี้ได้อนุโมทนาบุญไป ก็ขอขอบคุณทุกท่านตวยเน่อ เดือนหน้านี้วันตี้ 21 เป๋นวันเสาร์ ก็จัดกั๋นมอกกุ้ม ถ้าบ่มีเหตุก๋ารณ์เกิดขึ้นเน่อ เหตุก๋ารณ์ในตี้นี้ก็คือพี่โควิดนั่นน่ะ จะดีจะดีก็มาแหม จะดีจะดีก็เอามา บ่าเดี่ยวนี้ทราบข่าว ดีบ่ดีก็จะโดนน็อกล็อกดาวน์แหม จะโดนล็อกดาวน์แหม สาธุ ท่านธีรศักดิ์เน่อ ไหว้สาบารมี สาธุครับ แต่ว่าทราบข่าว 26 ราย 26 ราย 26 รายนี่ก็ บ้านวังสิงห์คำติดไปนึ่งนะ จะไปกั๋วนะ บ่ใจ้ว่าได้ยิน โอ้ ไปแล้วอี้ บ่ใจ้นะ ดีในนี่คือมันจะอยู่นี่ เปิ้นไปเยียะก๋านฟาร์มเฮาส์ ต๋อนนี้ก็เปิ้นไปฮักษาตั๋วปู้นละ 10 กว่าวันนี่ก็คงจะหาย เพราะนั้นก็ระมัดระวัง แต่เดี๋ยวนี้มันไปทั่วนะ เดลต้า เดลแต้ อินโดงอินเดียหมู่เนี้ย พันธุ์หมู่เนี้ย ก่ำลังจะดีจะดีมาเอาแหมเมาะ จะดีจะดีมาเอาแหมเมาะ ปี้หมอบ่เอาแต๊อะ ปี้หมอมัทนาอำพันธ์ก็ไปดีอินดูเนาะ ก่ำลังจะสบายสบายเอาแหมเมาะ เปิ้นเป๋นเจ้าหน้าตี้ รพ.สต. ขอกราบอนุโมทนาบุญ ปารมี โยมแม่ปราณี อะหยังเนี่ย โยม อ๋อ อนุโมทนาบุญตวยก็ต้องเอามาตวยกั๋นเนาะ ปี้หมอเนาะ ของปี้หมอก็ต้องมีมาตวย ขอบคุณตวย เอาละ เปิดหน้าไมค์อู้เอ่ยอู้จ๋าเนาะ อ้าว ใผจะอู้จะจ๋าตวยก็เข้ามาได้เนาะ 0817836540 วันนี้เดี๋ยวฉันเจ๊าแล้ว มะงายนี้ตุ๊ลุงบ่ได้อยู่เนาะ ตุ๊ลุงจะไปไหน ไปงานทำบุญครบรอบเสียยิต 60 ปี๋ คุณแม่ฤทธาวัลย์ หรือวรดาวัลย์ วัฒนเดชาวงศ์ โยมแม่ของต้านพระครูปลัดวรกร หรือครูบาเจ้าน้อย เจ้าอาวาสวัดสันปูเดยสลีเวียงแก้ว เปิ้นจัดหื้อแม่เปิ้น กตัญญูกตเวทิตาธรรมตี้วัดร้องอ้อ ตำบลสันผีเสื้อ วันนี้ ปี้น้องตางร้องอ้อ ตุ๊ลุงจะมา เฮ้ย จะได้ร่วมทำบุญก็ได้เนาะ จะมาในวังมันไก๋ วันนี้ตุ๊ลุงไปเถิงบ้านก็ใค่ไห้ใค่ฮอม ก็เขียนจื้อ นามสกุล บ้านเลขตี้ หมู่ตี้ ใส่หื้อชัดเจนเนาะ บางพ่องใส่กับหมู่ บางพ่องก็ใส่กับบ้านเลขตี้ ใส่หื้อมันครบ นี่ยังต้องใส่หื้อมันครบ เปิ้นก็เอาไปลงในสุวรรณปัตตา หลาบเงินหลาบคำ จดจื้อจดเสียงไว้ ฝากไว้ตวย มีก่อเอ่ย วันนี้ใผจะอู้จะจ๋าตวยตุ๊ลุง วันนี้เสียงเครื่องเสียวิดวิด เร่งไปหน่อยกะ ใผจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 0817836540 ดักปิ้ง วินบอย ไม่มีกะลิ่งกะล่อง ใผจะอู้ตวยเข้ามา เปิงแล้วกั๋นเนาะ ตั๋วเก่าไปปิดเสียงเปิ้น แล้วก็ว่าบ่ได้ยิน ตะคืนปิดเสียง เจริญปอน ฮัลโหล โอ้ เอา มันหวานเบ๊อะหวานเบิ้งเนาะ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน อู้แหละ เฮ้ย ว่า ครับ ท่านพระครู ว่า โอ้ ยังไม่ออนเนอะ ฟังอยู่นะครับ ครับผม วันตี้ 21 จะเข้าไปครับ ครับ พร้อมต้นหนึ่งต้นเนอะ ครับผม สาธุ อนุโมทนา มิตรรักแฟนรายการจากแม่ออน เจริญปอน ไหว้สาครับ ไหว้สา มาแล้ว ครูบา ป้อเลี้ยง เจ้าตังหลายเนอะ ไหว้สาทุกตนทุกองค์ ไหว้สาพระบารมีพระครูพิสิทธิ์ศิลาภรณ์ แต่ว่าพ่อหลวงเปิ้นประกาศวัคซีนหมดว่ะ นะ แต่วันเนี้ย นั่น นะ ใจ๋ดีขนาดอะ ตุ๊ลุงยองว่านะ โอ้ ใจ๋ดี วัคซีนหมดนี่ใจ๋ดีเนาะ วัคซีนหมดบ่ได้ฉีด ใจ๋ดี เป๋นหยัง มาละ จองเอา อดเอา 2-3 เดือน จอง ตลาดตี้จะมาปั๊มลายเมื่อไหร่ครับ ตี้มาเทปั๊มลาย อ๋อ เดี๋ยวต้องรอเคลียร์หมู่นี้ แต่ก่อนงานวันตี้ 21 นี่จบ อันนั้นเปิ้นแป๋งเป๋นตางเดินน่ะ ตางเดิน อันนั้นก็เดี๋ยวรายละเอียด เดี๋ยวเฮาก็โทรกั๋นอู้นอกรอบเนาะ ครับ ครับ ไม่เป๋นไร ไหว้สาครับ วันพูกประเวณีธาตุเนาะ พูกมาเจ๊า ยัง สุชาดาไป อ๋อ สาธุ ไหว้สา สาธุ เดี๋ยวนะ เจริญปอน ไหว้สา เนอะ ครับ เจริญปอน ไหว้สา ขอบคุณโยมธนวัฒน์ โยมป้อเลี้ยง ได้โทรเข้ามาร่วมเป๋นก๋ำลังใจ๋ตึงวันตึงวัน ก็อยู่ตวยกั๋นด้วยแรงใจ๋ เจริญปอน สาธุครับ ท่านพระครู เจริญปอน จากแม่ปูคาเนอะ ฟังอยู่ อ๋อ แม่ปูคาสันก๋ำแปงเนาะ ครับผม ฟัง วันนี้ฟังมโนราปิ่นเหนียวปิ่นทองเนาะ ปิ่นแก้ว ปิ่นแก้ว นั่นยังบ่ได้สักต๋อน แต่ปอลืมจื้อแล้วฮะ ฟังท่านพระครูบรรยายนั่นแหละ มโนราปิ่นแก้ว ตอนตี้ 1 ปฐมฤกษ์นะวันนี้ ปฐมฤกษ์ กัณฑ์ธรรมยังบ่ได้สัก 25 ตั๋วนี้ อันนี้ใส่ให้ละผม เต้าใด 5 บาท สาธุ อนุโมทนาเด้อ ครับ เจริญปอน เจ้า ก่ำลังใค่หัว หยัง สาธุ มันว่ามโนราปิ่นทอง ก็เปิ้นก็ฟังไปกะ เตียวก็เล่นไปได้หรอ ปิ่นแก้วปิ่นทอง ม่วนดีละเจ้า เออ เจ้า ฟังอยู่เจ้า สาธุ อนุโมทนา เจ้า ถวายก๋ำลังใจ๋ สาธุ เจริญปอน เจ้า ขอบคุณโยมแม่ปราณี พยัคฆไคหพล อ้าว สายต่อไป เหลือเวลาอีก 1 นาทีสุดท้าย จะหมดเวลา ถวายการต้อนรับต้านเจ้าพญาเตวงศ์ ไปตี้ไหนก็ไปเตวงศ์เปิ้น ฟังจื้อว่าเตวงศ์นี่มันตึงนักแก่พ่องนะ พญาเตวงศ์นะ แม่สลาบ อู้เล่นแซวเล่นกั๋นบ่ได้เน่อ ครูบาอาจ๋ารย์เน่อ บ่เล่นก็บ่ม่วนเนาะ ยามเจ๊า เปิ้นเตวงศ์ แต่บ่ได้เต ล้อมวง เปลี่ยนนะ พญาล้อมวง สาธุ อนุโมทนาตวย อ้าว โยมแม่ว่าใดเอ่ย นมัสการ เจริญปอน อนุโมทนากับแม่สุบัตินีด้วยเน่อ ปี๋นี้ท่านบ่ได้ร่วมอะ บ่ได้ เดี๋ยวแม่ปราณีจะงอนเน่อ โอ้โห ต้องแพ้กั๋นลักเป๊ะเหมือนกั๋นนะ เออ เออ สร้างดิกระจุ้ย เออ ไม่เป็นไร เดี๋ยวหลังนี้มันตึงนี้เนาะ เจ้า ไหนจะลูกตุ๊ก โอ้โห ถ้ามันนี้มันตึงนี้เนาะ ใช่ มันนี้มันตึงนี้ เป๋นหยัง ละกั๋น แต่ว่า เออ ก็เชื่อ ไม่เป็นหยัง ไม่เป็นไร เจ้า ไม่มีปัญหา โมทนากับสายกลางตวย นั่นแหละ เออ สาธุ เออ อนุโมทนาแม่ เจ้า เจ้า เจริญปอนเน่อ เจ้า นมัสการ สาธุ อันโยมแม่ปราณีได้ยินหรือยัง ป้อเลี้ยงก็ได้ยินแล้วเนาะ อันแม่จันดีถอนตั๋วเน่อ มาถอนว่าแต๊ เปิ้นก็หนัก ก็ยังเป๋นหยัง บางตี้มันภาวะการณ์มันก็เปลี่ยนไป แต่เปิ้นก็มาเรื่อยๆ นะ ของแม่ปราณี แต่ว่าวันซืนนี้ก็มา เปิ้นก็ฮับ ชัดฮับอย่างละ ก็ไม่เป็นไร มันตึงมีอยู่ มี บ่ใจ้บ่มีนะ แต่มันนักน้อยตั๊นน่ะ ก็ขออนุโมทนาเน่อ เอาละเนาะ เดี๋ยวพอเวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน ก็เดี๋ยวใผบ่ได้อู้ ถ้าใค่อู้ตวยก็หลังไมค์เน่อ อย่างตี้บอกเน่อ กิ๋นข้าวงายวันนี้ ตุ๊ลุงบ่ได้อยู่เน่อ จะไปงานสืบจะต๋าหลวง โยมแม่ของต้านครูบาเจ้าน้อย ครบแสยิด 60 ปี๋ โอ้ ไปจัดพิธียิ่งใหญ่ จัดตี้วัด ครูบาน้อย ครูบาเจ้าน้อยเป๋นตุ๊หลวงวัดสันปูเลย สลีเวียงแก้ว ดอยสะเก็ด แต่บ้านเกิดเมืองนอนเปิ้นอยู่ร้องอ้อ สันผีเสื้อ เปิ้นไปจัดตี้วัดบ้านเกิดหื้อแม่ เปิ้นปี้น้องตำปู๊น หรือใผไป ถ้าใค่ฮอมก็ไปฮอมกั๋นได้เน่อ ขอบคุณตวย วันนี้เวลาหมด หมดเวลาเลยมา 1 นาทีละ เดี๋ยวโดน ผอ. เล่นงานหมด อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง